불러줬어? 네. 시간이 없으니까 자 민영아 빠르게. 오카. 오케이. 자 오늘 보고 마지막 문학 작품 2개 43, 45번 부분에 윤동주의 소년 그리고 손택수의 나무의 꿈 2개 빠르게 설명할 테니까 빨리 보고 시험지 꺼내 주시고요. 어디든지 필기해 주시면 될 것 같아요. 자 일단 소년 보러 갑시다. 소년. 윤동주 시인의 소년이라는 작품. 자 일단 들어가면 여기저기서 단풍잎 같은 슬픈 가을이 뚝뚝 떨어지고 있답니다. 자 여기저기서 단풍잎 같은 여기저기라는 장소가 남아있고 일단 쉬운 거 나왔네. 단풍잎 같은이잖아. 무슨 법이야? 직이지. 직임. 그러면 지금 단풍잎 같은이니까 단풍잎은 원관념 보조관념? 보조관념이 되겠지? 그럼 무언가를 단풍잎에 뭐 했다는 거야? 비유를 했다는 게 되잖아. 그럼 뭐를 단풍잎에 비유했어? 그렇지. 슬픈 가을. 유라 잠깐 공부하고 있어. 우리 예쁜 유리예요. 자, 단풍잎 같은 슬픈 가을이라고. 그럼 얘가 무슨 관념? 원관념이 되겠지? 즉 슬픈 가을을 뭐에 비유했다? 단풍잎에 비유를 했겠지? 자, 그럼 여기서 봐야 될 거. 네, 저 벌레 좀 떼주세요. 아씨. 왜 여기? 왜 자꾸 아. 저거가 나한테 저거였어? 아씨. 오씨. 이거 어디 감히? 어디 감히? 왜 이거요? 자, 벌레 잡는 방송. 벌레 잡는 방송이 됐어. 무슨 방송이 아니라 벌레 잡는 방송이 돼버렸다. 이거는 편집해야겠다. 자, 여기 다시 볼게. 단풍잎 같은 슬픈 가을이거든. 자, 그럼 우리 가을이라는 개념은 계절이잖아. 시간이잖아. 그리고 또 여러 가지가 쓰는데 가을이 어떻대? 슬프대 지금 뭔가. 자, 그럼 여기서 중요한 개념 이거 봐. 요거 우리 눈으로 보여요, 안 보여요? 안 보이는 개념이지. 어떻게 가을이란 개념 자체가 우리가 추상적 개념이지, 그치? 근데 그걸 뭐에 비유했어? 단풍잎에 비유했지. 단풍잎은 눈으로 보여, 안 보여? 보이는 개념이 되겠지. 이거 우리 뭐라고 했지? 어떤 개념에? 요게 어떤 개념? 추상적 개념이 되겠지. 요거를 단풍잎 같다라고 했으니까 추상적 개념을 뭐 했다? 구체화했다 해서 우리 추구라고 배웠었지. 추상적 개념의 구체화. 오케이. 즉 단풍잎 같은이라는 시각적으로 또 형상화했다 해도 이게 맞는 말. 자, 그리고 슬픈 가을이, 그럼 여기서 해서 누가 슬플까? 가을이요. 가을이 슬프대. 근데 가을이 슬플 리가 없잖아. 그치? 그럼 누가 슬플까? 궁극적으로는. 자, 우리 이 말을 하는 사람 뭐라 그래? 화자라 그러지. 그 화자가 지금 기분 상태가 어떻기 때문에? 슬프기 때문에 슬픈 가을이라고 표현을 하겠지. 만약에 화자가 기뻐, 지금 너무 행복해, 그럼 이거 슬픈 가을이 아니라 뭐라고 표현을 했을까? 행복한 가을이라고 표현을 했을 거야, 분명히. 그 이게 바로 화자의 뭐로 보면 돼? 정서라고 보면 되겠지. 그럼 화자의 정서가 숨어있다, 드러나있다? 드러나있다라고 보면 되겠지. 자, 그런데 이 정서를 어디다 집어넣었어? 가을에 집어넣은 거지. 슬픈 구천 이게 아니잖아. 슬픈 해림 이게 아니잖아. 그런데 슬픈 가을이래. 화자의 정서를 가을에 집어넣은 거잖아. 우리 이거 뭐라 그랬지? 오케이. 그 전에 가을이가 슬프대. 아니. 이 화자의 이 마음을 이 속에 이렇게 집어넣었잖아. 감정을 집어넣었다고. 감정이 뭐된 표현? 들어봤잖요. 그래. 맞죠. 정답이야. 역시 우리 용찬 대단해. 감정 용찬 이런 것도 알고 있네. 역시 짱이야. 자, 이렇게 감정, 부흥 애들이 보고 있다며. 용찬 띄가 줘야지. 이제 딱 보던 애들이 이제
용천 누구 알아? 이런 거 되게 찌네. 용천이랑 어? 용천이랑 모르잖아. 그러네. 좀 편집하고. 그렇지 지용아. 똑똑하네 감정이. 자 좋아요. 자 그럼 이렇게 감정이 입된돼서 우리는 객관적 상관물 객상이라고 부르면 되겠지. 객관적 상관물이 쓰였다. 자 슬픈 가을이. 그리고 또 여기 지금 문제 낼 게 많을 것 같아. 일단 가을이라는 뭐가 드러난 거? 계절적 배경. 또 드러난 거 계절감이 느껴진다. 근데 필기 거의 안 해주시네. 자 뚝뚝 떨어진대. 뭐가? 에이 단풍이 떨어진다라고 하면 안 되지. 누구야? 가을이 떨어지고 있는 거지. 가을이. 아이고. 가을이 떨어지고 있어요. 자 그럼 여기서 뚝뚝 이게 뭐라 배웠지? 그렇지. 음성 상징어 음상. 뚝뚝 음상. 자 그다음 떨어진다. 그렇지. 하강적 이미지, 하강 이미지 만들어내고 그럼 전체적으로 분위기도 어떻게 돼? 떨어져요. 떨어지는 분위기가 되겠지. 좀 암울한 분위기가 되겠지. 또 여기 받을게. 요거 놓치지 마. 떨어진다. 이거 니은다 보여? 네. 무슨 형? 무슨 형? 뭐 우리 형? 큰 형? 떨어졌다와 떨어진다의 차이점 모릅니까? 현재. 그렇지 현재요. 여러분들은 뭐고 잘하는 이유가 필요해. 이런 게 필요하다고. 말 그대로 종결음 나오면 체킹하는 거? 현재형 종결음이 썼구나. 그럼 이거 생동감 만들어내겠구나. 지금 눈앞에서 보는 듯한 이런 거 찾아줘야지. 자 뚝뚝 떨어진다. 단풍잎 떨어져 나온 자리마다 봄을 마련해 놓고. 자 그러면 단풍잎이 떨어졌어. 그 자리에 뭐가 마련돼 있어? 봄이 마련되어 있어. 이 표현이 아주 진짜 멋있지. 그럼 단풍잎이 떨어졌다라는 건 어떻게 보면 단풍이 죽은 거지. 그치? 근데 그 자리에 지금 뭐가 마련돼 있어? 봄이 마련돼 있지. 그래서 여기서 중요한 건 소멸의 이미지 아니다. 즉 얘가 떨어짐으로 인해서 이제 뭐가 나올 수 있는 거? 봄이 나올 수 있는 거. 생성의 이미지다. 소멸이 아니라 이제 생성할 수 있는 그런 이미지라고 체킹해주면 될 것 같고. 봄을 마련해 놓고. 자 그럼 여기서 봄을 마련해 놨대. 그럼 봄 아직 왔어 안 왔어? 안 왔겠지. 그러면 이 화자는 저 봄이 오기를 뭐 하고 있을까? 기다리고 있겠지. 그럼 이때 심리. 봄 오겠지? 기대. 그렇지. 기대. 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 자, 봄을 마련해 놓고 나뭇가지 위에. 자, 나뭇가지 위에 이거는 자르고 우리 부흥애들만 알려줘야지. 우리 꼬마들만. 요거 뭐? 그렇지. 누가 사이쇼? 얘가 무시 아니라 얘가 무시 사이쇼시라고 하면 안 되지. 얘가 사이쇼시고. 네. 이런 현상이 무슨 현상? 사이소리 현상. 왜 일어났을까? 아담에게까지 된 소리. 그렇지. 뒤에 게 된소리로 발음이 되기 때문에. 그래서 이거 된소리 되기라고 하면 안 된다. 사이소리 현상이라고 해야 된다. 그래서 여기 딱 들어가 있으니까 너네 또 시험 보면서 사이소리 현상 있지? 요거 기억해. 그래서 오케이. 사이소리 현상 있다는 거. 나뭇가지 위에 하늘이 펼쳐 있다. 자 중요. 자 너네들은 시를 읽을 때 좀 이런 식으로 읽었으면 좋겠어. 한 장면을 봐. 지금 화자는 뭐 바라보고 있어? 지금 뭔가를 바라보고 있지? 지금 나뭇잎이 뚝뚝 떨어지고 있는 걸 봤겠지? 그치? 봤어? 자 그 뒤에 그 단풍나무 떨어진 나뭇가지를 봤겠지? 나뭇가지 봤어? 그리고 하늘이 펼쳐져 있다라고 하니까 지금 뭘 쳐다보고 있을까? 하늘을 쳐다보면서 펼쳐져 있네? 이렇게 얘기를 하고 있다는 거 아닐까? 그럼 이 부분을 통해서 화자에 뭐가 이동한 거야? 시선. 그렇지. 시선 이동. 그럼 시선이 이동됐는데 어디서 어디로? 네. 나뭇가지. 아니 그 전에 떨어진 걸 봤다라는 건 바다. 땅바닥을 쳐다봤겠지. 그 다음 나뭇가지 쳐다보겠지. 그 다음 뭐 봐? 하늘 보지. 그럼 시선 이동이 위로. 위로 상승. 그렇지. 좋아. 자 하늘이 펼쳐있다. 가만히 하늘을 들여다보려면 눈썹에 파란 물감이 든다. 자 하늘을 봤더니 눈썹에 파란 물감이 든대.
아 아쉽다. 이거 수업할 때 내 머리색과 콜라보레이션이 맞아 떨어졌어야 되는데 저번 주에 했어야 됐네. 그치? 자 여기서 왜 갑자기 파란 물감이 나왔을까? 하늘이 파란. 그렇지. 하늘에 그런 파란 색채 이미지가 이렇게 되겠지. 그럼 여기서 봐야 될 게 하늘도 파란색이고 내 눈썹도 뭐가 됐어요? 파란색이 됐죠? 그럼 뭐야? 하늘은 머리 상징하고 이 여기서의 눈썹 내 눈썹이 아니야. 여기서 눈썹 소년. 작품의 제목이 소년이죠. 소년. 자 그럼 말 그대로 하늘은 자연, 소년은 사람. 아 그러면 요런 거에서 우리 뭐 이끌어내면 될까? 공중. 화. 자연과 인간이. 인간의 공. 그거 와. 조화 말고 이렇게 하나가 화합. 아니 또 뭘 화합을 해? 자연과 싸웠어? 아, 뭔 통합이야? 어? 그 뭐 됐다 하잖아. 이거. 아 어린애들이 읽는 책. 동화. 그래. 와. 이걸 동화됐다 그래. 자연과 인간이 지금 동화되고 있다라는 거. 눈썹에 파란 물감이 든다. 두 손으로 따뜻한 볼을 쓸어 보면 손바닥에서 뭐가 된대? 파란 물감이 된대. 자 눈썹에서 이제 어디로? 손바닥으로 파란 물감이 옮겨갔어. 아바트가 돼가고 있어. 자 그러면 자 서현 씨 학교에서 저거 무슨 법이라고 했지? 이제 이 파란 물감이 손바닥으로 오고 이제 강물로 가고 계속해서 이제 갈 거거든. 이렇게 딱 끝에 잡고 꼭 가고 또 끝에 잡고 가고 끝에 잡고 가고 오고. 학교에서요? 이거 필기가 돼 있네요. 연습법. 와우! 성이 용선이 자, 진짜 용찬이라 이름밖에 모르겠다. 자, 야 용선이, 좋아. 이게 바로 연세법, 연쇄적인 표현. 자, 파란 물감이 든다. 두 손으로 따뜻한 볼을 쓸어보면 손바닥에서 파란 물감이 묻어난다. 다시 손바닥을 들여다본다. 손금에는 맑은 강물이 흐르고 있고, 맑은 강물이 흐르고, 자 여기 봐, 맑은 강물이 흐르고, 또 다시 맑은 강물이 흐르고, 요것도 무슨 법? 연쇄법이 되겠지. 맑은 강물 흐르고 맑은 강물 흐르고 이어받기. 강물 속에는 사랑처럼 우리 사랑이 사랑처럼 슬픈 얼굴, 아름다운 순이의 얼굴이 어린다. 자 그러면 이 손바닥 맑은 강물이 흐르고 있어. 여기에 지금 누구의 얼굴이 떠오르고 있어? 순이의 얼굴이 떠오르고 있겠지. 왜 순이의 얼굴이 떠오를까? 소녀는 순이가 지금 뭐하고 있기 때문에 보고 싶겠지? 그럼 이 순이는 소년에게 있어서 어떤 대상? 그리움의 대상. 이렇게 받으면 되겠지. 순이가 그리움의 대상. 소년은 황홀히 눈을 감아본다. 그래도 맑은 강물은 흘러 사랑처럼 슬픈 얼굴, 아름다운 순이의 얼굴은 어린다. 자 그럼 여기서 눈을 감았지. 눈을 감았는데 맑은 강물이 지금 뭐하고 있다고? 흐르고 있어. 자 그럼 어디서 흐르는 걸까? 화자의 정신세. 정신세계. 그렇지. 소년의 내면이라고 하면 되겠지. 정신세계란 말보다는 소년의 내면을 얘기하게 되겠지. 자 마지막 사랑처럼 슬픈 얼굴. 무슨 법? 학교에서 일단 필기는 안 해줬거든. 근데 너네가 그냥 상식적으로 맞춰봐. 사랑처럼 슬픈 얼굴. 사랑처럼 슬픈 얼굴. 이게 무슨 법이냐? 당연히 무슨 법을 묻겠지. 일단 뭐뭐처럼이니까 취급법 있지. 근데 내가 묻고 싶은 건 그게 아니니까 지금 묻겠지. 사랑이라는 건 플러스야 마이너스야? 플러스. 슬픔이라는 건? 마이너스. 사랑하는데 슬퍼? 이상하지 않아? 그 개소리. 지금 방송에다 대고 지금 나를 지금 너 지금 나보고 개소리 하고 있다고? 와 민영이 인성 보소. 자 지우가 뭐야? 뭐지? 너네 네. 그거 배웠잖아. 이번 시험 범위에 세상에서 가장 아름다운 이별. 그 쌤이 개소리를. 이 이별이 어떻게 아름다워? 역설. 여기도 역설이 쓰였겠지.
그럼 말 그대로 지금 이 배운 작품 뭐랑 엮을 수도 있겠다. 세상에서 가장 아름다운 이별 역설적 표현으로서 이렇게 해서 윤동주의 소년 끝. 바로 나무의 꿈. 여러분의 꿈을 찾으러 가봅시다. 이것도 무편지. 귀찮다. 그냥 한번 하고 나니까 하려면 너무 편한 거예요. 아 그래 그거만 30분짜리던데요. 그러니까 아무도 안 그냥 막 압박감이 왔어. 김혜림의 그 12시에 카톡 언제 올려요? 딱 보자마자 올려주기로 약속했는데 또 편집하면 막 2시간 흘릴 거 아니야. 에라 모르겠다. 에라 모르겠다. 그냥 올려버리자. 그거 조회수 좀 있던데. 뭐? 내가 벌써? 장진. 장구지전? 야 소영돌이 그건 벌써 250회인가 조회수가 있더라. 그 시험 거기서 2번을 했어. 국어는 제 거? 2번. 두 번째 거? 아니 동배도? 2회 제 거. 2번 본 게 너라고? 이번에 시험 보면 많이 들어가나 봐 이게. 자, 그 다음 나무의 꿈. 손택수의 나무의 꿈. 빨리 하고 마무리하자. 우리가 지금 이것만 할 때가 아니니까. 손택수. 자, 잘하면 뭐가 되고 싶니? 자, 제목이 뭐야 일단? 나무의 꿈이잖아. 그럼 잘하면 뭐가 되고 싶니? 라고 지금 누구에게 말을 하고 있을까? 나무. 나무에게 말하고 있거든. 그럼 지금 현재 첫 번째 줄에서 알 수 있는 거 화자가 누구에게 얘기하고 있는 거? 나무에게 지금 얘기를 하고 있는 거야. 그럼 나무에게 말을 건넨 것 자체가 그럼 화자가 나무에게 말을 건네는 방식이 될 것이고 말 건네는 방식이 쓰였다는 거고 그럼 화자가 말하는 사람이고 그럼 이 나무가 뭐가 돼야 돼? 듣는 이가 돼야겠지. 듣는 이를 우리는 청자라고 부르면 되겠지. 나무가 청자로 설정이 된 게 되겠지. 자 그럼 무슨 법? 나무에게 말 걸고 이제 의인법이 돼야지. 좋습니다. 의인화 시켰다는 거 나무를. 의자가 되고 싶니? 자 그러면 여기서 보면 되고 싶니? 의자가 되고 싶니? 밑에 가서도 이거 계속해서 나오니까 한 번에 설명할게. 너 잘하면 뭐 되고 싶니? 뭐 되고 싶니? 뭐 되고 싶니? 이런 식으로 계속해서 뭐 되고 있어? 저 되고 싶니가 반복되고 있지? 이걸 우린 뭐라 배웠지? 비슷한 문장들이 반복되는 거. 노노노 반복. 네. 동이랑 문제. 동생 그룹 반복. 그러니까 그 앞에 동생 우리 앞에 의상 유산. 유산. 그렇지. 유산. 통사 구조의 반복이 쓰였다. 유사한 비슷한 통사 구조의 반복. 누군가의 책상이 되고 싶니? 자, 그럼 여기서 요것도 나올 수 있지만 요게 말 바꿔서 이렇게도 나올 수 있다는 거 알아둬요. 심리라는 것 자체가 되고 싶다와 심리의 차이점 뭐야? 물어보는 거. 물어보는 거지. 그 물어보는 걸 우리는 아까 전에 니은다는 현재형. 얘는 무슨 형일까? 의문형 문장의 반복. 이렇게도 나올 수 있다는 거. 의문형 문장 반복. 이렇게도 나올 수 있다는 거. 누군가의 책상이 되고 싶니? 밝으면 삐걱. 삐걱 뭐야? 삐걱. 음성상징어 쓰였고요. 삐걱 소리가 나는 계단도 있겠지? 자 그럼 여기서 계단도 있겠지? 여기서 개세용법 있겠지? 여기서 개세 의미 추측. 그렇지. 있겠지? 그 계단을 따라 올라가는 다락방 별빛이 들고 나는 창문들도 있구나. 창문에 동그라미. 누군가 그 창문을 통해 또다시 동그라미. 자 그럼 이거 아까 배웠잖아. 창문들 있구나. 창문을 통해 연쇄. 그렇지. 연쇄적 표현. 바다를 생각할지도 몰라. 네가 이것들이 된다라면 그러면 나무가 커서 될 것들을 하나하나 뭐 하고 있다 혜림아? 나열 말고 열거 열거되고 있다라고 보면 될 것이고 수평선을 넘어가는 목선을 그리워할지도 몰라. 자 그럼 여기서 그럴지도 몰라 얘도 뭐?
추측하고 있는 거야. 계속해서 바다를 보는 게 꿈이라면 배가 되고 싶겠구나. 여기서 주의해야 돼. 화자는 바다를 보는 게 꿈입니까? 화자는 여기서 바다를 보는 게 꿈이라는 건 이 꿈은 누구의 꿈이 돼야 돼? 나무의 꿈이 돼야 되는 거야. 시적 대상의 꿈이지. 시험 문제 주의해야 될 거. 화자의 꿈을 이야기하고 있다. OX? X지. 나무의 꿈을 얘기하는 거니까. 자, 어쩌면 여기서 슬퍼져. 그 무엇도 되지 못하고 아궁이 속 장작으로 눈을 감을지도 모르지. 그럼 장작 플러스 마이너스. 마이너스잖아. 꿈을 못 이룬 거잖아. 그냥 불타버리는 존재가 되잖아. 잊지 마렴. 한 줌재가 되었지만 장작이 되고 난 뒤에 이제 한 줌재가 돼버리겠지. 그럼 한 줌재 플러스 마이너스 또 마이너스가 되겠지. 그럼 장작이 되고 이렇게 한 줌재가 된다라는 거 우리 인간으로 생각을 해보자. 진짜 나무가 아니잖아. 여기서 나무는 여러분들 얘기하는 거야. 커서 뭐가 되고 싶니? 의사 되고 싶니? 변호사 되고 싶니? 이런 것들이야. 어부가 되고 싶니? 이런 것들. 근데 이게 의미하는 게 뭘까? 그렇다면 네? 장작이 되고 한 줌재가 돼버린다는 거. 실패. 실패. 꿈을 이루지 못함. 이루지 못함. 그래서 꿈을 이루지 못한 걸 저렇게 비유를 한 거지. 자, 장작으로 눈 감을지 모르지. 잊지 마렴. 한 줌재가 되었지만 넌 그때도 하늘을 날고 있는 거야. 자, 이렇게 꿈을 이루지 못했지만 넌 여기서 이 넌이 누구야? 나무가 되겠지. 여러분이 될 거야. 하늘을 날고 있는 거야. 자, 그럼 어떻게 보면 이 마이너스를 어떻게 인식하고 있는 거야? 하늘을 날고 있다라고. 플러스로 인식을 하고 있다라는 거야. 긍정적 인식이라고 보면 되겠지. 긍정적으로 인식. 그런 거 우리는 승화시켰다 그래. 어떻게 보면 진짜 좌절하고 체념한 걸 이렇게 이겨내는 거야. 그래? 하늘을 날고 있는 거야. 죄가 돼서. 누군가의 몸을 데워주고 난 뒤 춤을 추듯 피어오른 거야. 자, 여기 봐. 장작이 되고 한 줌이 됐다는 건 결론적으로 너 꿈을 이루지 못했겠지. 하지만 너가 그렇게 장작이 되고 한 줌 재가 됨으로써 너에게 따뜻함이 누군가에게는 희망이 되겠지. 그래서 요게 이제 어떻게 정리해 본다면 자기 희생적 태도라고 볼 수가 있고 나 자신을 희생인 거고, 즉 이런 희생조차도 이 대상의 존재 가치다. 여러분의 존재 가치다. 실패했다고 실패한 게 아니야. 다 존재 가치가 있는 거야. 그 모든 것들이. 진짜 너무 가슴 울리는 시야. 자, 춤을 추듯 피어오르는 거야. 하지만 리미 하지만 뭘까? 여러분들이 알아야 될 거 리미뿐만 아니라 전체가 시를 읽다가 하지만 그러나 뭐 이런 게 나와. 그런데 이거 뭘까? 전환인데 무슨 전환? 의미 전환? 분위기 전환? 그 단어를 봤을 때도 그렇지. 시향전환 이라고 하면 되겠지. 하지만 지금은, 자 그럼 여기서 지금은이니까 자 그 전까지는 현재 이야기야 미래 이야기야? 미래잖아. 너 뭐 될 거니 그럴지도 몰라. 미래 얘기였지. 그럼 지금은이니까 뭘로? 현재 이야기하는 거지. 그래 지금은. 그래 미래의 꿈들 좋아. 지금은. 다만 네 잎사귀를 스치고 가는 저 바람 소리를 들어보렴. 자 들어보렴 무슨 형일까요? 들어보렴. 권유형이란 건 없어. 들어보렴. 상대방이 뭐 하고 있어? 권유하고 있잖아. 자 이게 청유일까 명령일까? 들어보렴. 청유형일까 명령형일까? 이거 주의해라. 명령형이야. 들어라라는 얘기야. 자 그럼 선생님 청유랑 명령을 어떻게 구분하죠? 자 유라 밥 먹어라. 무슨 형? 명령이지. 밥 먹어라. 유라 밥 먹자. 명령이야? 밥 먹자 명령? 자 청유와 명령은 행동을 함께 한다는 의미가 있으면 청유고요. 그 행동을 이 상대방만 한다라고 하면 그게 명령이 돼. 그럼 들어보렴 이거 같이 듣자가 아니지. 너 들어라 이런 의미지. 그래서 무슨 형이다? 명령형이다. 일단 알아두고. 너는 지금 바람을 만나고 있구나. 자 구나는, 자 아까 보렴은 명령. 구나 아 예쁘구나. 아름답구나. 날고 있구나.
감탄형이야. 군화는 감탄형. 자, 그럼 감탄형 쓰면 무슨 법 나오는지 아십니까? 영탄 나와줘야죠. 바람의 춤을 따라 흔들리고 있구나. 지금이 바로 너로구나. 흔들리는 지금 바로 그게 너야. 즉 미래보다 지금 뭐가 소중하다? 현재. 현재의 소중함을 강조하는 거야. 미래의 꿈 좋아. 하지만 지금 너희들의 모습이 너무 소중해. 지금 너희들의 모습을 즐기도록 해. 우리 꾸어기들도 현재 너로구나. 자, 여기까지 끝.